అందరికీ శనార్థులు మంచిగా ఉన్నారు. ఇలా నేనైతే మంచిగా ఉన్నా, మీరు మంచిగా ఉండాలని కోరుకుంటున్నా. ఇది నేను అమెజాన్లో తీసుకున్న. ఇది కాస్ట్ 199 రూపీస్ అయితే పడింది. దీని రేటింగ్ వచ్చేసి 4 స్టార్ రేటింగ్ అయితే ఉంది. ఇది 2 పీస్ సెట్ క్రౌ బేకింగ్ మౌల్డ్ పర్ఫెక్ట్ రిజల్ట్ నాన్ స్టిక్ ఫాండెంట్ కేక్ లేస్ కటర్. ఇది డ్రై బిస్కెట్ కప్ కిచెన్ డెకరేషన్ టూల్స్. ఇదొకటి పెద్దది, ఇదొకటి చిన్నదైతే వస్తుంది. ఇది పెద్దదేమో మనం ఫాండెంట్ డెకరేషన్ పెద్ద కేక్ పైన చేసుకోవచ్చు, చిన్నదేమో కప్ కేక్ పైన వేసుకోవచ్చు. ఈ వెనకాల చూస్తున్నాయి చూడండి, ఈ విధంగానైతే ఉంటుంది. క్వాలిటీ అయితే సూపర్ ఉంది. ఇది కాస్ట్ ఎక్కువనా తక్కువనా కింద కమెంట్ బాక్స్లో కమెంట్ అయితే మెన్షన్ చేయండి. మీకు ఎలాంటి వీడియోస్ కావాలన్నా మెన్షన్ చేయండి, నేను అలాంటి వీడియోస్ చేయడానికి ప్రయత్నిస్తాను. ఓకేనా దోస్తులు, బై బై దోస్తులు. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.